เออ ตา ไปปล่อยลงหนองแล้วกะ สรุปแล้ว ปลาตัวนี้ลาวบ่เฮ็ดเด้อครับ ลาวสงสารลิตนครับ ลาวสิเอาไปปล่อยหนองนะครับ เด้อพี่น้อง 4 โลครึ่ง เบิ่งๆ พี่น้องเอ้ย หนักจนอยู่ไปบ่ได้ ลาวว่าให้คนอื่นก็สิทำบาปคือเก่าลาวว่า ไปทางพี้ ไปทางพี้ ทางพี้จะมันลงง่าย นี่แหละคนสิได้บุญมั้งครับ ผมเอามาให้ว่าสิให้ลาวลาบ ลาวบ่ลาบครับผม กินหลาย เออ มันตัวใหญ่โพดเนาะ จะมาปล่อยในหนองเด้อพี่น้อง เออ ลาวว่ากินก็บ่แซ่บดอก ตัวใหญ่โพดลาวว่า ไปละครับ เออ แต่มันมาพ้อคนใจบุญข้างเนาะ ยายหลีน่าจะมาปล่อย ไปละจ้า เดี๋ยวละ มาลงมาพี่ ตามมาพี่ อุ้ย โอ้ย หนัก หนัก นี่คือมันก็ได้ ฮะ เออ เด้อ เด้อ สิปล่อยปูปล่อยปลาเด้อ มื้อนี้ ออกค่ายไปให้มันพ้น อย่าให้เขาได้ โอ้ เออ อย่าให้เขาได้อันนั้น อย่าให้เขาได้กินได้อยากอีก อย่าถืกเบ็ดถืกปานกันเด้อ ปล่อยไปละเด้ มึงติล่ะ มาพ้อคนใจดีเด้อ เพิ่นลาวก็เลยสิปล่อยในหนองบัวบานบ้านเฮานี่ ได้แล้วเปล่า อ้าว พี่น้องเอ้ย นี่เด้อ สิเอาปลาดุกมาปล่อยครับ เออ นี่ คุณแม่มาลีนี่นะครับ ลาวบ่เฮ็ดกินมันตัวใหญ่ สิให้มันไปออกแม่แพร่ลูก ขยายเผ่าพันธุ์นะครับผม ในหนองบ้านเฮา หนองบัวบานนี่ ให้มันออกหลายๆ นะครับผมพี่น้อง แล้วก็อีหยังอย่างนี้ต่อกัน อย่ามีเวรต่อกัน หยังกัน ให้ไปรักษาตัว รักษาเนี่ย รักษาตัวดีๆ เด้อ ครับ กำลังเลยก่อน กำลัง เออ ข้าพเจ้าขอ อันนี้ อธิษฐานเด้อ อธิษฐานปล่อยปลา เออ มื้อนี้เป็นมื้อวันดี มื้อหยังเด้อ ให้อันนี้เด้อ ขอให้เขามีชีวิตที่ดีเนาะ เออ ดีๆ เออ อย่าเด้อ อย่าสิไปอันนี้เด้อ เดี๋ยวเขาสิได้หยังก็ไปพุ้นไป ให้ออกแม่แพร่ลูกไปเนาะ เออ อโหสิกรรมให้ซึ่งกันและกันเด้อ ตัวนี้ก็เป็นบุญเป็นอันนี้ต่อกันแหละ เออ แล้วก็ปล่อยให้ไปสู่ธรรมชาติ เออ โอ้ย ก็หัวไปได้ โอ้ ไปได้บ่น้อง ไปได้บ่น้อง โอ้ ไปละพี่น้องเอ้ย ยายมาลีครับผม เพิ่นบ่ให้ฆ่าได้ครับผม ให้มาปล่อยสู่ธรรมชาติ สู่หนองหมู่บ้านบ้านเฮาครับผมพี่น้อง ให้ออกแม่แพร่ลูก ออกเผ่าพันธุ์ออกมาหลายๆ โอ้ นี่เขาไปได้อยู่แล้วล่ะนี่นะครับ นี่น้องมายังไง ปล่อยปลาแล้วเด้อ บอกพี่บอกน้องนะ นี่ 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 หันกล้องบอกเขาเนี่ย เออ เออ นี่ เดี๋ยวปล่อยปูปล่อยปลาแล้ว เออ ให้นี่ไป ให้เขาบอกนี่ เวรมีกรรมต่อกัน เออ ข้าพเจ้าเองมีความสุขความเจริญ ลูกเต้าลูกหลานก็ได้ ทำบุญปล่อยปลาแล้วแล้ววะ ปล่อยปลาแล้วก็เมื่อยครับพุ่น เอากะละมังขึ้นไปบ่ทันได้อยู่พี่น้องเอ้ย